ఈ వీడియోలో తెలుగు అక్షరాల ఒత్తులు మరియు అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. చే చే అక్షరానికి కావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో సి హెచ్ కే ఈ కే ఈ విధంగా రాయాలి. చేకి కావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో సిహెచ్కేఈ కే ఈ విధంగా రాయాలి. అలాగే చే అక్షరము ఈ అక్షరానికి ఒత్తు కావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో సి హెచ్ కే హెచ్ ఈ కే ఈ విధంగా రాయాలి. ఇక్కడ ఒకటి గమనించండి, ఇక్కడ ఒత్తు కావొత్తు రాసాం కాబట్టి కే పక్కన హెచ్ని రాయాలి. ఇక్కడ సాధారణ ఒత్తు అంటే మామూలు కావొత్తు రాసాం కాబట్టి కే పక్కన హెచ్ రాయము. ఒత్తు కావొత్తు రాసినప్పుడు కే పక్కన హెచ్ రాయాలి. చేకి ఒత్తు కావొత్తు ఇస్తే సిహెచ్కేహెచ్ఈ కే ఈ విధంగా రాయాలి. అలాగే చే అక్షరము ఈ అక్షరానికి గావొత్తు ఈ విధంగా రాయాలి. జ్గే ఈ అక్షరాన్ని ఇంగ్లీష్లో సి హెచ్ జీ ఈ జ్గే ఈ విధంగా రాయాలి. చేకి గావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో సిహెచ్ జిఈ ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. చే అక్షరము ఈ అక్షరానికి ఒత్తు గావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో సి హెచ్ జీ హెచ్ ఈ జ్గే ఈ విధంగా రాయాలి. ఇక్కడ ఒత్తు గావొత్తు రాసాం కాబట్టి జీ పక్కన హెచ్ని రాయాలి. అలాగే చే అక్షరము ఈ అక్షరానికి చావొత్తు ఈ విధంగా రాయాలి. చే ఈ అక్షరాన్ని ఇంగ్లీష్లో సిహెచ్ సిహెచ్ ఈ ఛే ఈ విధంగా రాయాలి. చేకి చావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో సిహెచ్ సిహెచ్ ఈ ఛే ఈ విధంగా రాయాలి. అలాగే ఛే అక్షరానికి ఒత్తు చావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరానికి కూడా ఇంగ్లీష్లో సిహెచ్ సిహెచ్ ఈ ఛే కొంచెం గట్టిగా ఒత్తి పలకాలి. ఈ రెండింటికి కూడా ఈ విధంగా రాయవచ్చును. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. చే అక్షరము ఈ అక్షరానికి జావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో సి హెచ్ జే ఈ ఈ విధంగా రాయాలి. అలాగే ఛే అక్షరము ఈ అక్షరానికి ఒత్తు జావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో సి హెచ్ జే హెచ్ ఈ విధంగా రాయాలి. ఇటువంటి అక్షరాలు అంటే చేకి జావొత్తు ఇవి పలకడం కొంచెం కష్టంగా ఉంటుంది, నాలుక తిరగదు. అయినప్పటికీ ఇటువంటి అక్షరాలను అంటే చేకి జావొత్తు ఎలా రాయాలి అనేది తెలుగులోను ఇంగ్లీష్లోనూ మీకు రాసి చూపిస్తున్నాను. అలాగే చే ఈ అక్షరానికి టావొత్తు ఈ విధంగా రాయాలి. చిటే ఈ అక్షరాన్ని ఇంగ్లీష్లో సి హెచ్ టి ఈ చిటే ఈ విధంగా రాయాలి. చేకి టావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో సిహెచ్ఈ టిఈ చిటే ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు
ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. చే అక్షరము, ఈ అక్షరానికి ఒత్తు టా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో సి హెచ్ టి హెచ్ ఈ చిటే ఈ విధంగా రాయాలి. ఇక్కడ ఒత్తు టా ఒత్తు రాసాం కాబట్టి టీ పక్కన హెచ్ని రాయాలి. అలాగే చే అక్షరము, ఈ అక్షరానికి డా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో సి హెచ్ డి ఈ చిడే ఈ విధంగా రాయాలి. ఇక్కడ చాక్ డా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో సిహెచ్డిఈ చిడే ఈ విధంగా రాయాలి. అలాగే చే అక్షరము, ఈ అక్షరానికి ఒత్తు డా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో సి హెచ్ డి హెచ్ ఈ చిడే ఈ విధంగా రాయాలి. ఇక్కడ ఒత్తు డా ఒత్తు రాసాం కాబట్టి డి పక్కన హెచ్ని రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. చే అక్షరము, ఈ అక్షరానికి అణావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో సి హెచ్ ఎన్ ఈ స్నే ఈ విధంగా రాయాలి. చేకి నావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో సిహెచ్ఎన్ఈ స్నే ఇట్లా రాయాలి. అలాగే చే అక్షరము, ఈ అక్షరానికి తావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో సి హెచ్ టి ఈ స్తే ఈ విధంగా రాయాలి. చేకి తావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో సిహెచ్టిఈ చితే ఇలా రాయాలి. అలాగే చే అక్షరము, ఈ అక్షరానికి ఒత్తు తావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో సి హెచ్ టి హెచ్ ఈ చితే ఈ విధంగా రాయాలి. ఇక్కడ ఒత్తు తావత్తు రాసాం కాబట్టి టీ పక్కన హెచ్ని రాయాలి. చేకి ఒత్తు తావత్తు, ఈ అక్షరాన్ని ఇంగ్లీష్లో సిహెచ్టిహెచ్ఈ. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. చే అక్షరము, ఈ అక్షరానికి దావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో సి హెచ్ డి ఈ చిదే ఈ విధంగా రాయాలి. చేకి దావత్ ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో సిహెచ్డిఈ చిదే ఇట్లా రాయాలి. అలాగే చే అక్షరము, ఈ అక్షరానికి ఒత్తు దావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో సి హెచ్ డి హెచ్ ఈ చిదే ఈ విధంగా రాయాలి. ఇక్కడ ఒత్తు దావత్తు రాసాం కాబట్టి డి పక్కన హెచ్ని రాయాలి. చే అక్షరము, ఈ అక్షరానికి నా ఒత్తు ఈ విధంగా రాయాలి. స్నే ఈ అక్షరాన్ని ఇంగ్లీష్లో సి హెచ్ ఎన్ ఈ స్నే ఈ విధంగా రాయాలి. చేకి నా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో సిహెచ్ఎన్ఈ స్నే ఇలా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. చే అక్షరము, ఈ అక్షరానికి పావొత్తు ఈ విధంగా రాయాలి. స్పే ఈ అక్షరాన్ని ఇంగ్లీష్లో సిహెచ్ పి ఈ స్పే ఈ విధంగా రాయాలి. చే అక్షరము,
ఈ అక్షరానికి ఒత్తు పావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో CHPHE చ్పే ఇలా రాయాలి. ఇక్కడ ఒత్తు పావొత్తు రాసాం కాబట్టి పి పక్కన హెచ్ని రాయాలి. చే అక్షరము, ఈ అక్షరానికి బావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో CHBE జ్బే జ్బే ఇలా రాయాలి. చేకి బావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో CHBE ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. చే అక్షరము, ఈ అక్షరానికి ఒత్తు బావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో CHBHE జ్బే ఈ విధంగా రాయాలి. ఇక్కడ ఒత్తు బావొత్తు రాసాం కాబట్టి బి పక్కన హెచ్ని రాయాలి. అలాగే చే అక్షరము, ఈ అక్షరానికి మావొత్తు ఇలా రాయాలి. లేదా చే అక్షరము, ఈ అక్షరానికి మావొత్తు ఇలా కూడా రాయవచ్చును. ఈ అక్షరాన్ని ఇంగ్లీష్లో CHME చ్మే ఈ విధంగా రాయాలి. చేకి మావొత్తు ఇలా రాయొచ్చు, లేదా ఇలా కూడా రాయవచ్చును. ఈ అక్షరాన్ని ఇంగ్లీష్లో CHME చ్మే ఈ విధంగా రాయాలి. అలాగే చే అక్షరము, ఈ అక్షరానికి యావత్తు ఇలా రాయాలి. చే ఈ అక్షరాన్ని ఇంగ్లీష్లో CHYE చే ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. చే అక్షరము, ఈ అక్షరానికి రావొత్తు ఇలా రాయాలి. చ్రే ఈ అక్షరాన్ని ఇంగ్లీష్లో CHRE చ్రే ఈ విధంగా రాయాలి. చేకి రావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో CHRE ఇలా రాయాలి. చే అక్షరము, ఈ అక్షరానికి లావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో CHLE చ్లే ఇట్లా రాయాలి. అలాగే చే అక్షరము, ఈ అక్షరానికి వావొత్తు ఇలా రాయాలి. చ్వే ఈ అక్షరాన్ని ఇంగ్లీష్లో CHVE చ్వే ఇలా రాయొచ్చు, లేదా CHWE చ్వే ఇలా కూడా రాయవచ్చును. చేకి లావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో CHLE చ్లే ఇలా రాయాలి. అలాగే చ్వే చేకి వావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో CHVE చ్వే లేదా CHWE చ్వే ఇలా కూడా రాయవచ్చును. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాల్ని ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. చే అక్షరము, ఈ అక్షరానికి సావత్తు ఇలా రాయాలి. సే ఈ అక్షరాన్ని ఇంగ్లీష్లో CHSE సే ఇలా రాయాలి. చేకి సావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో CHSE ఇలా రాయాలి. అలాగే చే అక్షరము, ఈ అక్షరానికి శావత్తు ఇలా రాయాలి. ఇది శనివారము శా అంటాం కదా, ఆవత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో CHSHE సే ఇలా రాయాలి. అలాగే చే అక్షరము, ఈ అక్షరానికి షావత్తు ఇలా రాయాలి.
ఈ అక్షరాన్ని ఇంగ్లీష్లో CHSHE శ్రే ఇలా రాయాలి. ఇక్కడ చూడండి, ఈ అక్షరాలని పలకడం కొంచెం కష్టంగా ఉంటుంది. అయినప్పటికీ ఈ అక్షరాల్ని తెలుగులో ఇంగ్లీష్లో ఏ విధంగా రాయాలి అని చెప్పడానికి మీకు ఇక్కడ రాస్తున్నాను. ఈ రెండిటికి కూడా శావత్కి షావత్కి రెండిటికి కూడా CHSHE అని రాయాలి.